สวัสดีครับ เว้าจ๋าภาษาชาวบ้าน เป็นรายการถ่ายทอดสดๆ ออกจากศูนย์ประสานงาน หรือศูนย์เพื่อให้เข้าถึงกระบวนการยุติธรรม ผมแบ่งปันบรรยากาศศูนย์ แบ่งปันบรรยากาศ เสร็จประมาณได้สักเกือบ 90% แล้ว เดี๋ยวผมอีกสักครู่หนึ่ง ผมจะให้เบิ่งศูนย์นะ ว่าเป็นจังไดครับ สักครู่ เป็นช่างที่มีฝีมือ ผมใช้คำว่าช่างฝีมือระดับแถวหน้าของจังหวัดหนองบัวลำภู ก็เป็นความโชคดีของผมนำ เป็นความโชคดีของผมนำ เบิ่งรอยอากรอยเชื่อม สร้างด้วยโครงเหล็กครับ ต้นทุนหลังนี่อยู่ประมาณ 300,000 ต้นๆ ตอนแรกอยู่ 250,000 ทีนี้ก็เพิ่มตัวกันสาดมาเนาะ เพิ่มหลังคามา เพิ่มฝ้า เพิ่มฝ้า เดี๋ยวผมสิให้เบิ่งบรรยากาศเทิงๆ ว่า ฝ้าของผมกับฝ้าระแนงกับฝ้าไม้ไผ่เป็นจังได อันนี้ที่เพิ่มมากก็คือส่วนนี้ อันนี้เป็นฝ้าไม้ไผ่ แบ่งปันบรรยากาศ ผู้ใดอยากได้แบบเชิญได้ อยากได้ช่าง รับงานทั่วประเทศคือกัน ทั้งเมืองนี่ใช้ไม้ฝาเชื้อรา อันนี้ที่เป็นช่องกระจกครับ ด้านในนี่ก็สิบุไม้ไผ่ นอกจากบุไม้ไผ่เสร็จแล้ว สิติดแอร์นำ ตรงนี้คันมีเงินก็สิติดแอร์ เพราะว่ามันน่าสิฮ้อนน่ะ นี่เป็นบุ เอาไม้ไผ่มาบุข้างในพร้อม แล้วก็ฝ้าเพดาน อ้าว แบ่งปันบรรยากาศด้านในครับ แบ่งปันบรรยากาศด้านใน ก็หามาโดนแล้ว ช่างฝีมือจังซี่เพิ่งพ้อ ก็เป็นความโชคดี แต่ว่างานหน้าสิหางานใหม่ให้เพิ่นดอก ชดเชยกับงานนี้ เพิ่นก็น่าสิบ่ได้หยังอะ ผมก็เงินหน่อยเนาะ เรื่องฝีมือนั่นบ่มีหม่องติเลย ใส่เกือบหาห้าคู่ เกือบขาดห้าคู่แล้ว ยังบ่ทันได้พ้ออยู่ ช่างหัวกับพ้อนี่ล่ะ พื้นถิ่นมันเป็นคนภาคเหนือครับ ทำมาหากินอยู่ทางพี้ล่ะ อ้าว ผู้ใดมีโครงการใหญ่ๆ ได้ อยากให้เพิ่นไปเฮ็ดงานเฮ็ดการอยู่นำกะ โอ้ ผมว่าเนี่ย ขนาดผมเนี่ยนะ เป็นคนติคนเก่ง ผมยังบ่ติ มีแต่ย้อง ฝีมือ ปูด้วยไม้ฝาเชื้อราครับ ปูด้วยไม้ฝาเชื้อรา อันนี้ก็หัวมุม เบิ่งเพดาน เอาคันงามก็ยินดี แบบอะมาขอมาได้เด้อ แต่บริจาคช่วยกันจักเล็กจักน้อยก็ดีเด้อ แบบอะ คันสิเอาแบบว่า อันนี้เป็นฝ้าข้างบนนี่ เห็นเป็นฝ้าครับ งาม เป็นโมเดิร์นสำหรับผมอะ ของผู้อื่นสิว่าเป็นผมเป็นแบบบ้านๆ เป็นแบบโบราณก็ช่างเขา ของผมมันโมเดิร์นอะ ผมชอบจังซี่ ไอ้ช่างอันนี้มันเหลี่ยมชิงขึ้นไปแบบนี้เหรอ มันเอียงๆ นะ โอ้ เอียงๆ เด้อ นั่นเห็นบ่พุ่นน่ะ ฝีมือนอกจากโครงสร้าง นอกจากตรงนี้แล้ว ติดกระจกและอลูมิเนียม สุดยอด ถามเพิ่นว่า เมื่อก่อนทำอะไรกิน ว่าซั่น โอ้ย รับจ้างติดอลูมิเนียมทั่วประเทศ มีงานหม่องใดไปหม่องหั้น ยกเว้นต่างประเทศที่สิบ่ไป เอา มีงานติดต่อผ่านผมมาแล้วกันเนาะ เดี๋ยวผมสิประสานให้ เพิ่นยังอยู่กับผม เห็นแล้วงาม ทั้งหมดนี่ 36 ตารางเมตร 36 ตารางเมตร 6 คูณ 6 อะครับ ยังสิเหลือส่วนที่ยื่นล้ำ ที่เป็นลาน อยากได้ลานอยู่ แต่ว่าค่อยเป็นค่อยไป กรุงโรมเขาบ่ได้สร้างมื้อเดียวดอก ถ้าทุกคนได้ทุกอย่างอย่างที่คิดทั้งชีวิตจะเอาสิ่งของกองไว้ไหน แม่นบ่ มันธรรมดา เดี๋ยวนะ ช่างได้ผมลงก่อน มันกำลังจะเฮ็ดบันได มื้ออื่นสิขยับขยายงานจักหน่อย นนี้เป็นวัสดุอุปกรณ์ โครงโรงรถอันนี้ โครงโรงรถอันนี้ รถบ่มีหม่องจอด โครงโรงรถ กำลังสิเดินทางไปจังหวัดอุดรราชธานี ไปงานเลี้ยงส่งท่านผู้พิพากษาหัวหน้าศาล ท่านณัฐปกรณ์ พิทยปัญญาธรรม เพิ่นสิ มื้อนี้ท่านผู้ประนอมโดยแม่อัญชลี ท่านผู้ประนอมประจำศาลจังหวัดหนองบัวลำภูเลยเป็นเจ้าภาพเลี้ยงท่านนะครับ มื้อนี้กำลังสิเดินทางไปอยู่ไสบุนี่ ทางพุ้นละ ทางเซ็นทาราพุ้นละ โรงแรมเซ็นทรัลพุ้นละ สิไปจอบเบิ่งด่าน สิไปจอบเบิ่งด่าน สิไปจาดมันจักบาทหนึ่ง ถ้ามันมีเนาะ เอา ขอบคุณครับ ขอบคุณครับ ไปแล้ว ไปแล้ว สวัสดีครับ